އެމްޑީޕީ ސަރުކާރުގެ މައިގަނޑު ފަސް ސިޔާސަތުގެ ދަށުން ރަށްވެހި ތަރައްގީގެ މަސައްކަތްތަކުގެ ތެރެއިން ވަރަށް ގިނަ ގުނަ މަޝްރޫއުތަކެއް އެކުލަވާލެވި، އޭގެ ތެރެއިން ބައެއް މަޝްރޫއުތަކުގެ މަސައްކަތް މިހާރު ވަނީ ފެށި ކުރިއަށްދާން ފަށާފަ. މިގޮތުން ރަށްވެހި ތަރައްގީގެ ތެރެއިން ރައްޔިތުންނަށް ލުއިފަސޭހަ ގޮތެއްގަ އަތްފޯރާ އަގުގަ ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށް ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން ތަފާތު މަޝްރޫއުތައް ރޭވި، މިހާރު ބައެއް މަޝްރޫއުތައް ފަށާ، އަނެއްބައި މަޝްރޫއުތައް ފެށުމަށް ވަނީ މަގު ކޮށާ އަލިވެފަ. އަދި ބައެއް ޕްރޮޖެކްޓްތަކުގެ ބިންގާ ކައިރި މުސްތަގްބަލެއްގަ އެޅި ހަލުވި މިނެއްގަ ކުރިއަށް ގެންދިއުމަށް ދަނީ މަސައްކަތް ކުރެވެމުން. އެމްޑީޕީން ސަރުކާރާ ހަވާލުވުމަށްފަހު ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށް އެކުލަވާލާފައިވާ މަޝްރޫއުގެ ތެރޭގަ ހިމެނޭ 10,000 ހައުސިން ޔުނިޓްގެ ތަފާތު ފިޔަވަހިތައް ވަނީ ފެއްޓިފަ. އަދި ހަމަ އެހެންމެ އެތައް މަޝްރޫއެއް ވަނީ ފެށުމުގެ މަގުމަތީގަ. މިގޮތުން އެންމެ ފާހަގަކޮށްލެވެނީ ރާއްޖޭގެ އެންމެ ބޮޑު އާބާދީ ދިރިއުޅެމުންދާ ވެރިރަށް މާލެއަށް އަމާޒުކޮށްގެން އެޅުމަށް ހަމަޖެހިފައިވާ 1300 ހައުސިން ޔުނިޓްގެ ތެރެއިން 354 ހައުސިން ޔުނިޓްގެ މަސައްކަތް މި ފެށޭ ނޮވެމްބަރު މަހުގެ 10 ވަނަ ދުވަހު އިފްތާހުވެގެން ދިޔުން. މި އަހަރުގެ މޭ މަހުގެ 26 ވަނަ ދުވަހު އިންޑިއާގެ ކަރުގަވާލް ކުންފުންޏާއެކު ސޮއިކޮށްފައިވާ މި މަޝްރޫއު ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ބިމުގެ ތެރެއިން ދެ ބިން އެފަރާތާ ހަވާލު ކުރެވި އިމާރާތް ކުރުމުގެ މަސައްކަތް ފެއްޓުމަށްޓަކާ މިހާރު ދަނީ އެންމެ ފަހުގެ ތައްޔާރީތައް ވަމުން. އަދި ހަމަ އެއާއެކު ހުޅުމާލޭގަ އެޅުމަށް ހަމަޖެހިފައިވާ 1700 ހައުސިން ޔުނިޓްގެ ތެރެއިން 1000 ހައުސިން ޔުނިޓް އެޅުމަށް މި ނޮވެމްބަރު މަހުގެ 11 ވަނަ ދުވަހު ބިންގާ ބެހެއްޓޭނެ. ޗައިނާ ނޭޝަނަލް މެޝިނަރީ އެންޑް އިކުއިޕްމަންޓް ކުންފުނިން ހަވާލުވެގެން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ މި މަޝްރޫއުގަ ސޮއިކޮށްފައިވަނީ މި އަހަރުގެ މާޗް މަހުގެ 21 ވަނަ ދުވަހު. This project is collaborated between Government of China and the Maldives. The contract has been signed between China National Machinery and Equipment Import and Export Corporation and Maldives Ministry of Housing and Environment for development of 1,000 apartment in Hulhumalé. Every apartment have three bedrooms, one sitting room, one dining room, one kitchen, and two toilets. We are going to have groundbreaking ceremony on 11th of November 2010. And we will be starting works immediately after that. The whole project will be finished in 2 years. އަދި މީގެ އިތުރުން މިހާރު ހުޅުމާލޭގަ ކޮރަލް ވިލްގެ ނަމުގަ 180 ފްލެޓް އެޅުމުގެ މަޝްރޫއު ވަނީ މިއަހަރުގެ ޖުލައި 1 ވަނަ ދުވަހު ފަށާފަ. މި މަޝްރޫއު އަންނަ އަހަރުގެ ތެރޭގަ ނިންމާ ފްލެޓްތައް ހަވާލު ކުރެވިގެން ދާނެ. އަތްފޯރާ އަގުގަ ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމުގެ ސިޔާސަތުގެ ދަށުން އަތޮޅު ތެރޭގެ ރަށްތަކަށް އަމާޒުކޮށްގެން ކުރިއަށް ގެންދާ ބައެއް މަޝްރޫއުތައްވެސް މިހާރު ވަނީ ފެށިފަ. އަތޮޅު ތެރޭގަ ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށް ކުރިއަށް ގެންދެވޭ މަޝްރޫއުތަކުގެ ތެރެއިން 25 ރޯހައުސް އެޅުމުގެ މަސައްކަތް ހދ. ކުޅުދުއްފުށީގަ ފަށާފަ ވަނީ މިއަހަރުގެ އޮގަސްޓް މަހުގެ 7 ވަނަ ދުވަހު. އަދި ނޫނު މަނަދޫގަ އިމާރާތް ކުރުމަށް ހަމަޖެހިފައިވާ 25 ރޯހައުސްގެ މަސައްކަތް މިއަހަރުގެ އޮކްޓޫބަރު މަހުގެ 21 ވަނަ ދުވަހު ވަނީ ފަށާފަ. މީގެ އިތުރުން ޅަވިޔަނި ނައިފަރުގަ އެޅުމަށް ހަމަޖެހިފައިވާ 25 ރޯހައުސް އިމާރާތް ކުރުމަށް މިއަހަރުގެ އޮކްޓޫބަރު މަހުގެ 21 ވަނަ ދުވަހު ބިންގާ އަޅާ މިހާރު ވަނީ މަސައްކަތް ފަށާފަ. ބޯހިޔާވަހިކަން ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމުގެ މަސައްކަތް ރާއްޖޭގެ ދެކުނުގެ ދެ ރަށެއްގަވެސް ވަނީ ފަށާފަ. މިގޮތުން ގާފްދާލު ތިނަދޫގަ އިމާރާތް ކުރުމަށް ހަމަޖެހިފައިވާ 25 ރޯހައުސްގެ މަސައްކަތް މިއަހަރުގެ އޮގަސްޓް މަހުގެ 18ގަ ފަށާފަ ވާއިރު، ގާފް އަލިފް ކޮލަމާފުށީގަ އިމާރާތް ކުރުމަށް ހަމަޖެހިފައިވާ 25 ރޯހައުސްގެ މަސައްކަތް ފަށާފަ ވަނީ މިއަހަރުގެ އޮގަސްޓް މަހުގެ 19 ވަނަ ދުވަހު. މީގެ އިތުރުން ފޭދޫގަ އިމާރާތް ކުރުމަށް ހަމަޖެހިފައިވާ 25 ރޯހައުސްގެ މަސައްކަތް މިހާރު ވަނީ ބިޑުކުރުމުގެ މަރުހަލާގަ. ހަ ރަށުގެ ވެސް އަމަލީ މަސައްކަތްތައް ޓެންޑަރ ކުރުމުން ފެށިގެން އެކި ސްޓޭޖުގަ މިހާރު މަސައްކަތްތައް އެބަހުރި. މިގޮތުން އަޅުމެން އެންމެ ފުރަތަމަ މަސައްކަތް ހަވާލު ކުރި ދެ ރަށް ކަމުގަވާ ކޮލަމާފުއްޓާ ތިނަދޫގަ މިހާރު މަސައްކަތް ކުރިއަށް އެބަދޭ. އެ ދެ ރަށުގަ ވެސް އަޅުމެންގެ ސުޕަވައިޒަރެއް ވެސް ހުންނާނެ މިހާރު މަސައްކަތް ބަލަހެއްޓުމަށް. އަދި އެގޮތުން ތަންކޮޅެއް ފަހުގެ ތާރީހެއްގަ އަޅުމެން ހަވާލުކުރި މަނަދޫއާ ނައިފަރު، ނައިފަރުގެ މަސައްކަތް ވެސް މިހާރު ވަނީ ފެށިފަ. އެ ރަށަށް ވެސް އަޅުމެންގެ ސުޕަވައިޒަރެއް ހުންނާނެ މިހާރު. ދެން މިހާރު ހަވާލު ކުރެވިފަ ހުރި ރަށްރަށުގެ ތެރެއިން އަޅުމެންނަށް ކުޑަކޮށް މަސައްކަތް ލަސްޖެހިފަ އޮތީ ކުޅުދުއްފުއްޓާ މަނަދޫގަ. ކުޅުދުއްފުށީގަ ދިމާވެގެން އުޅެނީ ބިމުގަ، އަޅުމެންނަށް ލިބިފައި ބިމުގަ ޗަކަ ބިމެއް ކަމަށް ވާތީ އެތަނަށް ފަސް އަޅައިގެން ނޫނީ މަސައްކަތް ފެށެން ނެތިގެން ކުޑަކޮށް ލަސްވެގެން ދަނީ. ދެން މަނަދޫގަ ހަމަ ވަރަށް އަވަހަށް މަސައްކަތް ފެށޭނެ ކަމަށް ލަފާކުރެވޭ. އެމްޑީޕީ ސަރުކާރުގެ ރަށްވެހި ތަރައްގީގެ ސިޔާސަތުގެ ދަށުން ބަނދަރު ހެދުމާ ބަނދަރު މަރާމާތު ކުރުމަކީ ވެސް ކުރިއަށް ގެންދެވޭ ޚާއްޞަ މަސައްކަތްތަކެއް. ލަފާ ފުރަން އުނދަގޫ ރަށްތަކާ ބަނދަރު މަރާމާތު ކުރަން ޖެހޭ ރަށްރަށް ކަނޑައަޅާ ލިސްޓު ހެދުމަށްފަހު ކަނޑައެޅޭ ވަކި ތަރުތީބަކުން ދައުލަތުގެ ބަޖެޓުންނާ ބޭރުގެ އެހީގެ ދަށުން މަސައްކަތްތަކެއް ދަނީ ކުރެވެމުން. މިގޮތުން މިހާތަނަށް ޖުމްލަ 27 ރަށެއްގެ ބަނދަރުގެ މަސައްކަތް ނިމިފާވޭ. އަދި މީގެ އިތުރުން 22 ރަށެއްގެ ބަނދަރުގެ މަސައްކަތް މިއަހަރުގެ ކުރިއަށް މިއޮތް މަދު ދުވަސްކޮޅުގެ ތެރޭގަ ނިމިގެންދާނެ. މަސައްކަތް ނިމި އަދި ބީލަމުގެ މަރުހަލާޔާ ޑިޒައިން ކުރުމާ ހަމައިން ބަލައިފިނަމަ، ޖުމްލަ 90 ބަނދަރުގެ މަސައްކަތް ވޭތުވެދިޔަ ދެ އަހަރުގެ ތެރޭގަ ވަނީ ފެށިފަ. އާބާދީގެ ގޮތުން މީހުން ގިނަ އަދި ބިމުގެ ގޮތުން ކުޑަ ރަށްތައް ތަރައްގީ ކުރުމަށް އެމްޑީޕީގެ ސަރުކާރުން ގެންގުޅޭ ސިޔާސަތުގެ ދަށުން ބިން ނެތް ރަށްރަށުގެ ބިން ބޮޑުކުރުމުގެ މަޝްރޫއުތައް ވެސް ދަނީ ހިންގަމުން. އަދި މީގެ އިތުރުން އިންޑަސްޓްރިއަލް ބޭނުންތަކަށް ވެސް ބިން ބޮޑުކުރުމާ ބިން ހިއްކުމުގެ ތަފާތު މަސައްކަތްތަކެއް ދަނީ ކުރެވެމުން. އޭރަކުން އެންމެ ބޭނުން ޖެހިފާވާ ރަށްތަކަށް އިސްކަންދީގެން ކުރިއަށް ގެންދެވިފާވާ މި މަޝްރޫއުގަ ބިން ހިއްކުމުގެ މަސައްކަތް ހަތް ރަށެއްގަ ވަނީ ކުރިއަށް ގެންދެވިފަ. އަދި މީގެ އިތުރުން އަށްވަނަ ރަށެއްގެ ގޮތުގަ މިހާރު ކުރިއަށް ދަނީ ތާ ތިމަރަފުށީގެ ބިން ހިއްކުމުގެ މަސައްކަތް. ސަރުކާރާ ބޭރުގެ ފަރާތްތަކާއެކު ދިގު މުއްދަތުގެ ލޯނުގެ ދަށުންނާ ޕްރައިވެޓް ޕާޓްނާޝިޕްގެ ދަށުން ކުރިއަށް ގެންދެވޭ މި މަސައްކަތްތަކަކީ މިހާތަނަށް ރާއްޖޭގަ އެންމެ އަވަސް މިނެއްގަ ނިންމުނު ބިން ހިއްކުމުގެ މަސައްކަތްތައް. އެމްޑީޕީ ސަރުކާރުގެ ސިޔާސަތުގެ ތެރެއިން ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ގާއިމް ކުރެވޭ ފެނާ ނަރުދަމާގެ ޚިދުމަތްތައް ވެސް ވަނީ ކުރިއަށް ގެންދާން ފަށާފަ. އަދި މި މަސައްކަތްތައް އިތުރަށް ތަރައްގީކޮށް ފުޅާކޮށް ކުރިއަށް ގެންދިއުމުގަ ޕްރޮވިންސްތަކުގަ މިހާރު އުފައްދާފާވާ ޔޫޓިލިޓީސް ކުންފުނިތަކާ ހަވާލުކޮށްގެން މަސައްކަތުގެ ސްޕީޑް ވަނީ ކުރިއަށްވުރެ ބާރަށް ގެންދެވެން ފަށާފަ. ވޭތުވެދިޔަ ދެ އަހަރުގެ ތެރޭގަ ރާއްޖޭގެ އެކި ހިސާބުތަކުން 11 ރަށުގެ ނަރުދަމާގެ މަސައްކަތް ނިންމާލެވި، އަދި މިހާރު ފަސް ރަށެއްގެ މަސައްކަތް ކުރިއަށް އެބަދޭ. އެހެންނަމަވެސް، ފާއިތުވެދިޔަ 30 އަހަރު ނަރުދަމާ ގާއިމް ކުރެވިފާވަނީ އެންމެ ނުވަ ރަށުގަ. މިގޮތުން ބަލާއިރު، ދެ އަހަރުގެ ތެރޭގަ އެމްޑީޕީ ސަރުކާރުން ވަނީ ޖުމްލަ 16 ރަށުގެ ނަރުދަމާގެ މަސައްކަތް ފަށާފަ. އެމްޑީޕީގެ މި ސަރުކާރުގެ ސިޔާސަތަކީ ރަށްވެހި ތަރައްގީގާވެސް އާއްމު ހުރިހާ ރައްޔިތުންނަށް ބައިވެރިވެވޭ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުން. އަދި ހަމަ އެހެންމެ ސަރުކާރުގެ މާލިއްޔަތުގެ ގާބިލްކަމާ ރާއްޖެއަށް އެހީދޭ ފަރާތްތަކުގެ އެހީގަ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމުގަ އޭގެ ބޭނުން އެންމެ އެކަށީގެންވާ ގޮތަށް ރައްޔިތުންނަށް ހިފޭނެ މަގުން މަޝްރޫއުތައް ރާވާ ކުރިއަށް ގެންދިއުމަށް ބޮޑު މަސައްކަތްތަކެއް ވަނީ މެކުހަށް ޖަހާފަ. އެމްޑީޕީ ސަރުކާރަށް ތަފާތު ފަރާތްތަކުގެ ސިޔާސީ ދުއްތުރާތަކާ ގޯނާތައް ކުރިމަތިވަމުން ނުދިޔަ ނަމަ، މި މަސައްކަތް މީގެ ދެގުނަ ޖެއްސޭނެ ކަމަށް ގަބޫލު ކުރެވޭ. ގައުމު ތަރައްގީ ކުރުމުގަ ސިޔާސީ ޕާޓީގެ ވިސްނުމާ ފިކުރެއް ނެތް ފަރާތްތައް ސިޔާސީ މަގާމްތައް ހޮވުމުގެ ގެއްލުމާ އޭގެ ހުރަސް އާޚިރުގަ ކުރިމަތިވާ ބަޔަކީ ގައުމުގެ ރައްޔިތުން.